오늘 영상을 찍을 첼리로 서프를 할까? 서프를 너무 못해가지고 서프를 안 돼서 그냥 감정이 그래가지고 아싸야. 첼리 맛있죠? 앞 저기로 갈게요. 나도 응원해줘야지. 역시 셸리가 최고야. 제가 근데 셸리를 별로 안 해가지고 댄디스 월드 2분밖에 안 걸리고 이게 뭐야? 댄디야 댄디가 지금 뿔뿔 빠따빔한테 맞고 싶나? 뿔뿔 빠따빔한테 맞고 싶나? 득템을 먹으면 안 되니까 추출을 해줘야지. 저는 비가 나왔으면 좋겠어요. 왜냐하면 비물을 얻어야지 좀 선생님 아스트로 빵댕이를 못 때려버려. 누가 좀 아스트로 빵댕이 때려주시고. 안녕하세요, 세이튼. 나만 공쉐림. 맞다. 아스티 문제다고 치시. 다 고쳐봤네. 고쳐봤는데. 세이야. 왜 누가 안 왔노? 누가 안 왔노? 지금 누가 안 온 것인가? 헤비 안 왔었구얀? 이거 해. 이거 하자. 와, 채팅 대박. 좀 많이 있네요. 아주 일단 최대한 살아나 있어야 되겠다. 어떡해.
누구한테 맞았네? 어떡해. 스프님, 응원해줘. 잠시만요. 잠시만, 나 좀 지나가고 싶어요. 나는야, 응원해. 응원로의 보호. 테이프 보고 싶어. 이코를 보세요. 탭을 엉덩이를 때릴 수 있게 돼서 기쁨이고. 진짜. working. 벌써 6분이나 됐다. 아주 쌈깔아줘. 와, 스타 젤리, 빈티지 젤리, 공룡 젤리. 나만 흰색이 아닌 흰색인 틈이 왜 이렇게 많냐? 나는 이 코름을 먹는다. 레즈 앤드 돼지. 레즈 앤드 돼지. 응원하게 해주실 분. 다시 걸어가. 응원하러 가세요. 그렇지. 역시 셜리들이야. 안돼, 동료를 못 때렸어. 우와, 예삐. 배블보다 빨라지기. 제 눈동자가 얼마나 카와이 초초초 카와이인지 아십니까? 얼마나 초초초 카와이요. 초초초. 제 빵댕이를 보셨습니까? 얼마나 초초초 카와이요. 정말 아스트로 안 하는데? 아스트로. 누가 맞았는데? 누가 스프라우트님? 님? 뭐해? 뭐하냐는 거야? 뭐하냐는 건데? 얘 실 좀 해줘요. 잠시만, 얘도 실 좀. 어머나 세상에. 저는 은밀한 캔디를 먹지 않아도 은밀할 수가 있다니. 정말 멋져. 안녕하세요. 지금 10분이 됨. 잠시만. 나한테 끌면 안 돼요.
난 얼간이 아니기 때문이지. 예삐. 셸리 안돼. 왜 못해? 아따얀 장훈하고 와. 그렇지. 짝짝짝. 누구 또 맞았는데? 누구 또 맞았어요. 예삐 예삐. 아이 20대 1위 사랑해. 이거는 롤케이크 같죠? 근데 이건 암모나이트 화석입니다. 쌈가란 암모나이트 화석이에요. 알겠죠? 헤비 맞았네? 에반네? 웬디야? 나이스. 아주 나이스 하구만. 드디어 댄디가 정신이 차리네. 나 이거 메인 나오면 나 울 거임. 진짜 울 거임. 심지어 비 나오면 안 울고 겁내 기뻐할 거야. 알겠어? 겁내 쌈 깔아줘. 셸리의 디테일 무엇입니까? 셸리로 하는 거는 처음에 하면서 아주 쉽게. 와, 이 정도면 빠른 거야, 안 빠른 거야? 예. 페블이 추출하고 있잖아. 다행이야. 기뻐졌어. 페블 엉덩이를 때리고 나니 기뻐졌어. 난 예삐를 하고 싶어. 예삐. 괜찮아졌다. 지금 손님이 있어서 별로 소리를 보내. 와요 빨리 와. 누가 또 맞았어. 누가 스태미나 힐 좀 해주라. 잠시만. 누구 다쳤어? 잠시만. 난 이미 겪어봤는데. 없네. 빡치는데. 아우. 겁내 끔찍한데. 그죠? 이 수책이 틀리는 게 말이 돼? 말이 되냐고? 이건 말이 안 돼. 이건 말이 안 돼. 7층이라도 왔어요. 13분 걸렸고. 역시 나야. 우와. 하지마. 그렇지. 기분이가 좋아졌어. 아스트로짱? 아니야? 폭탄이야. 내 폭탄을 받아줄래? 너무 좋아. 내 꼬리도 지금 엄청 신나하고 있어. 겁내 먼저 보여. 이 셸리의 매력점은 딱 카와이예요. 그리고 심지어 롤케이크 같잖아요. 롤케이크 아주 맛있어. 심지어 셸리가
아 진짜 몇 건데? 이거 몇 가야? 이게 진짜 일리 없어. 나는 아무튼 멋있게 테이프도 못 먹어. 슬퍼 죽겠는데. 지금 뭐 하는 거야? 누가 좀 먹어 좀 해줘요. 내가 최대한 고쳐줄게. 나한테 왜 그래? 나한테 도대체 왜 그러는 건데? 내가 뭐 잘못했니? 내가 도대체 뭘 잘못했는 거야? 헬키요? 저는 안 먹을게요. 내가 오늘 헬키를 먹을 것 같아? 딴 것을 나는 먹고 싶지 않아. 아니 딴 걸 먹고 싶지 않다고. 어머나. 예삐. 안돼 비켜. 예삐. 아니 얘가 내가 응원해주는데 쳤었잖아. 뻑큐. 20분짜리 영상을 찍었네요 결국엔. 진짜 10층 오는데 너무 슬플 것 같아요. 도박하자. 그렇지. 아니 도박하자니까. 그렇지. 도박이 최고야. 역시 도박이. 스텔스 캔디가 나왔어. 스텔스를 올려주라고 스텔스 캔디가 나왔어. 무슨 메인이 나온 건 아니겠지? 메인 나왔으면 나올 거야. 셸리 나왔으면 나올 거야. 셸리 지금 나오니까. 스프라우트도 아닌 것 같은데 이상하다. 아니 스프라우트인가? 참. 일단 20초는 세울 것 같네요. 20분. 5초 오는데 20분 걸렸다. 이건 말이 안 되고요. 하지만 저라면 말이 되겠죠. 지금 응원 안 하면 귀찮아서입니다. 이게 몇 팀이야? 이게 스틱이 안 눌린 거에 너무 아까운 거예요. 예삐. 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 누가 이러지? 예삐. 예삐. 진짜로 20분 채울 것 같은데. 10층 가는데 20분. 그래도 12층이나 13층은 채운 거 같아요. 뭐 어차피 40분은 아니잖아요. 나이스. 아주 나이스예요. 야미 배열 아마스 가미 배열. 와. 얘는 너무 슬퍼 보이는데? 스프라우트는 일 때문에 못 산다는 아주 슬픈. 그 팀이가 더 이상한 것 같아. 진짜? 진짜로? 레알로?
레알로? 이거? 레알? 안돼 제발 멈춰. 멈추라고 제발 멈춰. 멈춰. 버트가 있어. 글텐이 돌봐주실 분. 아 님이 돌봐주실 거예요. 감사해요. 누가 기계 고쳐주실 분. 저쪽 기계 고치고 빨리 고쳐. 아스트로 있었나? 제가 돌볼게요. 제발 기계 좀 고쳐. 내가 고쳐야지 뭐. 영혼까지 해주다니. 나도 영혼 해야 되는데. 근데 2개 있어요. 덜. 아이템 줘본 적이 없거든요, 지금. 3개 고치. 건네봐야. 에바스가 꽁치. 너무 무서워요, 진짜. 와, 고치고 있니? 메네라 쉐리. 응원을 하려는 메네라, 아주 메네라는 쉐리장. 예삐. 아, 이 코는 못 참지. 예삐. 아이 기뻐. 결국에는 22분을 찍어버렸네요. 하하하하. 젤리로 마스터로 해봤네요. 옷을 입지 마지. 나 좀 예쁘만 하고 예쁘. 12층까지는 올리고. 몰라. 타노이 낫겠다. 자 이제 끌게요. 빠이요.